안녕하세요. 쉽고 짧은 영어 성경구절 오늘 출애굽기 20장 3절 말씀 같이 암송할 수 있도록 하겠습니다. 우리 십계명이 제첫 번째 계명이죠. 너는 나 외에는 다른 신들을 내게 두지 말라 이 말씀입니다. 자, 그리고 영어로 한번 같이 암송할 수 있도록 하겠습니다. 예, 먼저 보시면요, you shall입니다. You shall have no. You shall have no. have가 가지고 있다 하지만 shall은 뭐뭐를 해야 한다는데요. 그러니까 하지 말라는 거죠. 여기서는 have를 다른 뜻으로 해석하면 두지 말라 그죠. 너는 you shall have no. 너는 두지 말라. 뭘 두지 말까요? other gods. God가 신인데 여기 s가 붙으면 소문자 God죠. 그러니까 Gods입니다. Gods 이렇게 하시면 됩니다. Gods. 자, 그 DS 발음을 Z 발음하시면 되겠어요. 다른 신들입니다. 다시 두 줄만 같이 해볼게요. You shall have no other gods. You shall have no other gods. 다른 신들을 너는 두지 말라. 자, 이렇게 shall have no 하면 두지 말라로 해석하시면 되겠습니다. 다시 한번요. You shall have no other gods. You shall have no other gods. 자, 그 다음 보시면요. Before입니다. Before me. 자, before는 뭐뭐 앞이란 뜻이죠. 내 앞에서. 내 앞에. 우리 여기는 나 외에는 했는데요. before를 beside로 해석한 데도 있습니다. 나 외에는, 내 앞에서는 before me. before me. 자, 처음부터 다시 해볼까요? You shall have no other gods before me. 다시 한번요. You shall have no other gods before me. 자, 지우고 한번 해보겠습니다. 자, 출애굽기 20장 3절 십계명의 첫 번째 계명입니다. You shall have no other gods before me. 다시 한번요. You shall have no other gods before me. 자, 제가 다시 번역한 성경을 보고 말씀을 보고 한번 같이 해봅시다. 너는 두지 말라 뭐 했습니까? You shall have no 다른 신들을 other gods. 내 앞에서. before me. 자, 그리고 NIV 영어성경 말씀을 같이 외우고 있습니다. 다시 한번 해봅시다. You shall have no other gods before me. 예, 반복해서 들으시고, 십계명의 1계명이죠. 꼭 외우시기 바랍니다. 예, 수고하셨습니다.